그냥도 있어. 나는 지가는 지가 여기가 있는데 지가 뭐가 뭐 6개월 만에 뭐 어떻게 있었어? 안 까먹고 나도 고발해버린다고 학생들 돈 붙였다고 죽는다고 거기서 지가 다 붙은 거 그러니까 왜 나 그런 게 무섭다니까 아니 나오고 어머. 이런 데 보면 분명 예쁘잖아. 아, 나 저런 이러고 싶다. 우리 자리 먼저 잡고 도로로 내려오자. 한솔아 요새 좀 잘 찍는단 말이야. 오늘 네 사와 계란 6시간 영광. 영광이라고? 아 그렇죠. 네. 피디님 잘 나온다. 누가 이렇게 하네? 깜짝 아닌데? 물 끝났나? 왜 그거 캐?
어쩐지 뭔가 잘못된 줄 알았어. 건물 왜 이렇게 높아? 잠깐만 어쩔 수 있어요? 11시 반으로 예약했는데 나 일단 여기를 봐야 돼. 크로스백. 뒤 옆에 두 분 서 계시는 거. 우와. 어머. 해보자. 여기. 망가진 친구. 와. 서울숲이 집 앞에 있으면 얼마나 와. 맞았네. 미쳤다. 맛있겠다. 이거를 응. 너 와. 아 그래? 아 그래요? 왜 그러지? 바쁘실 텐데 주의사항 좀 전달드릴게요. 저희 계속 그 귀 주변으로 아. 맛있다. 어떨지 모르겠는데 제가 지금 처음 말씀드리는 건데요. 무슨 일 있으세요? 왜? 간다. 잘 있어라.
관심 받을 거 다 받았다 이거야? 떠나라. 성훈이 형이 계속 내 앞에 앉아있어. 귀여워. 또 재색을 위해 잠시 분리해서 보관해 줍니다. 지옥이라기엔 사실은 모두 나버렸지. 근데 그런 생각들 덜하고 좀 남았지. 이제 알짱 퀴즈 연고는 나와 있어. 진짜 되겠지 지키면 어쩌면 그들의 얘기도 사실의 좋은 소설이었을지도. 그래 비전 보이스 우리 가는 길마다 하나의 모이워 김포에서 구리 덕수 부산 우리 보수는 조사의 탁자 위에 사쿠라를 숨긴 유리컵 비션 버스공부터 에비앙 빅 대신 쏟아내지 범비 삽 일루비션을 탐 일론저 여자의 머릿속에 다시 텔레그램 아니, 저도 챙겨왔어요. 요엔치즈? 어머, 너무 좋아. 괜찮지? 치즈에다가 라구 파스타도 맛있을 것 같아. 얼음 파스타? 헐. 아유, 이게 생일이 뭐라고. 계속 얘기해. 그냥 요끼. 근데 엄마는 좀 더 있어야 되는데. 나도. 아니 언니 고마워요. 너 먼저 해. 한옥. 한지. 한 장. 한 장? 그러면 한국 전통. 나는 그러면 한국 전통 복장. 나는 그러면 한국 전통 목장 스냅 사진. 나는 저기서 그러면 찍고 있잖아. 나는 그럼 한국 전통 복장 불잔치. 나는 그럼 한국 전통 목장 돌잔치 겸 생일 파티. 그럼 나는 한국 전통 쌍둥이. 그럼 넌 한국 정통 쌍둥이 겸 일란성 쌍둥이. 그럼 나는 한국 전통 쌍둥이가 손둥이.
여기 자리가 없나? 거의 떼. 언니 어느 걸로 해줘? 소원 준비. 이마. 응? 아니야. 나 오늘 매일 해. 매일 해. 진짜 프랑크. 어머 어머 어머. 이게 진짜야? 가짜야. 우리 뛰자. 막 찾다가 좀 간이 짜다는 그 나한테 오는 거야. 어머 어머. 뭐? 대박. 어떡해. 어떡해. 좋아? 아이고 아이고 아이고. 뒤집어 뒤집어. 그렁그렁그렁 그렁그렁. 아 귀여워. 어머.
좋아하는 거지? 어머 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 얘 좀 봐라. 어머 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 어머. 야 너 더러워졌어. 괜찮아? 어이구 어이구. 아 귀여워. 어이구 하자 하자. 하나 둘 셋 넷 다섯 여섯 일곱 여덟 아홉 열. 나 힘들어. 아 귀여워. 아이고 어쩜 좋아해.